రుషికొండ విశాఖ తీర ప్రాంతంలో చక్కని పర్యాటక ప్రదేశం. రుషికొండపై ఆక్రమణలు జరుగుతూనే ఉన్నాయి. రుషికొండ నిర్మాణాలపై మరోసారి విచారణ చేపట్టిన హైకోర్టు కీలక ఆదేశాలు ఇచ్చింది. తాము నియమించిన కమిటీ ఇచ్చిన నివేదికపై మరోసారి విచారణ చేపట్టాలని కేంద్ర అటవీ పర్యావరణ శాఖ కార్యదర్శిని ఆదేశించింది. రుషికొండపై ఉన్న నిర్మాణాలను పరిశీలించి చర్యలు తీసుకోవాలని స్పష్టం చేసింది. దీనిపై 3 వారాల్లో నివేదిక ఇవ్వాలని కేంద్ర అటవీ పర్యావరణ శాఖకు ఆదేశాలు జారీ చేసింది. దీనిపై న్యాయస్థానం ఆదేశించినట్టుగా కేంద్ర పర్యావరణ మంత్రిత్వ శాఖ చర్యలుండాలని ఎప్పటి నుంచో డిమాండ్ చేస్తున్న విశ్రాంత ఐఏఎస్ అధికారి EAS శర్మ గారితో ప్రత్యేక ముఖాముఖి ఇప్పుడు చూద్దాం. దేశంలోనే రుషికొండకి ఒక ప్రత్యేకత ఉంది. ఇది CRZ నిబంధనలలో పరిధిలోకి వచ్చి అలాగే పర్యావరణ అలాగే బయోడైవర్సిటీ పరంగా కూడాను చాలా విభిన్న కలయికలతో కూడిన ఈ రుషికొండకి ఇప్పుడు ముప్పు గత కొంతకాలంగా వచ్చింది. ఆంధ్రప్రదేశ్ పర్యాటక అభివృద్ధి సంస్థ ప్రత్యేకంగా అక్కడ ఉన్న గెస్ట్ హౌస్లని వాటన్నిటిని పూర్తిగా కొలదోసి కొత్త వాటిని నిర్మించడం, దీనికి సంబంధించి జాతీయ హరిత ట్రిబ్యునల్ 2021లో ఒక ఆర్డర్ తీసుకోవడం, ఆర్డర్ ప్రకారం దీన్నేమో ప్రస్తుతం ఆ నిర్మాణాలు చేపట్టడం, వీటిలో పర్యావరణ ఉల్లంఘనలు ఎక్కువ భాగం తవ్వేయడం, అలాగే ఆ డెబ్రిస్ని ఆ CRZ పరిధిలోనే వాటన్నిటిని పరిచేయడం, ఇవన్నీ కూడాను ఇక్కడ బయోడైవర్సిటీకి పర్యావరణ ఉల్లంఘనకి వీటన్నిటికీ దారితీస్తున్నాయనేసి పర్యావరణవేత్తలు తీవ్రంగా నిరసిస్తున్నారు. దీనికి సంబంధించి జాతీయ హరిత ట్రిబ్యునల్, రాష్ట్ర సర్వోన్నత న్యాయస్థానం అలాగే సుప్రీంకోర్టుకు కూడాను వెళ్లిన సందర్భాలు ఉన్నాయి. ఆ కేసులు ప్రస్తుతం నడుస్తున్నాయి. తాజాగా నిన్న రాష్ట్ర సర్వోన్నత న్యాయస్థానం ఒక తీర్పునిచ్చింది. కేంద్ర అటవీ పర్యావరణ మంత్రిత్వ శాఖ దానికి సంబంధించి ఒక ప్రత్యేక కమిటీ ఇక్కడ ఉల్లంఘనలు ఏ స్థాయిలో ఉన్నాయో అని చెప్పడానికి నియమించిన కమిటీ దాని నివేదిక సర్వోన్నత న్యాయస్థానానికి ఇవ్వడం, ఆ ఉన్నత న్యాయస్థానం రాష్ట్ర ప్రభుత్వం అలాగే ఇక్కడ జరుగుతున్న ఉల్లంఘనలు ఏ రకంగా ఉన్నాయన్నది పరిశీలించి దీని మీద ఏమి చర్యలు తీసుకుంటారో అన్నది కేంద్ర అటవీ పర్యావరణ మంత్రిత్వ శాఖకి తిరిగి 3 వారాల గడువు ఇచ్చింది. అయితే ఈ క్రమంలో ఈ క్రతువులో పలుమార్లు అటు కేంద్ర ప్రభుత్వానికి విశ్రాంత IAS అధికారి EAS శర్మ గారు ఎప్పటికప్పుడు అప్రమత్తం చేయడం, అలాగే జరుగుతున్న ఉల్లంఘనల్ని వారి దృష్టికి తేవడం, ఆ మంత్రిత్వ శాఖ తీసుకోవాల్సిన చర్యల్ని అలాగే దృష్టి సారించాల్సిన అంశాలను కూడానేమో ఆయన చెప్పడం జరుగుతోంది. తాజాగా నిన్న హైకోర్టు వెలువరించిన ఆదేశాలకు సంబంధించి దానికి సంబంధించి కూడాను పర్యావరణ మంత్రిత్వ శాఖ కార్యదర్శికి ఆయన లేఖ రాయడం జరిగింది. దానికి సంబంధించిన అంశాలు అలాగే ఇక్కడ జరుగుతున్న పర్యావరణ ఉల్లంఘనలు అన్ని అంశాలని EAS శర్మ గారిని అడిగి తెలుసుకుందాం. శర్మ గారు నమస్కారం అండి. సార్, రుషికొండకు సంబంధించి మీరు ప్రధానంగా అక్కడ దృష్టి సారించిన పరిశీలించిన అంశాలు ఏంటి? అంటే ఈ రుషికొండ గురించి, కట్టడాల గురించి ఈ హైకోర్టు ప్రొసీడింగ్స్ ముందు నుంచి నేను కేంద్ర పర్యావరణ మంత్రిత్వ శాఖ కార్యదర్శి గారికి ఎప్పటికప్పుడు రాస్తూ వచ్చాను దీంట్లో ఉల్లంఘనలని. ఎందుకంటే మన ఈ విశాఖపట్నం అర్బన్ డెవలప్మెంట్ అథారిటీ పాత మాస్టర్ ప్లాన్లో కూడా కొండల్ని కాపాడాలి, కొండల మీద ఉన్న వెజిటేషన్ దాన్ని డిస్టర్బ్ చేయకూడదు అని ఎప్పటి నుంచో ఉంది. అయినా కూడా చాలా విధాలుగా వీళ్ళు వైలేట్ చేస్తున్నారు. ఇప్పుడు లేటెస్ట్ ఏంటంటే హైకోర్టు వారు ఒక ఎక్స్పర్ట్ కమిటీని వేశారు. ఆ ఎక్స్పర్ట్ కమిటీ రిపోర్ట్లో ఏమంటే 2-3 విషయాలు చాలా క్లియర్గా వచ్చాయి. అసలు CRZ క్లియరెన్స్ ఏదైతే ఉందో రుషికొండ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ ఆ ప్రాజెక్ట్కి దాన్ని ఎక్సీడ్ అయ్యి అధిగమించి కట్టడాలు కట్టారు. రెండవది, ఆ అధిగమించినటువంటి విస్తీర్ణం CRZ పరిధిలో ఉంది. మూడవది, వాళ్ళు అనాథరైజ్డ్గా అంటే ఎక్కడ అనుమతులు లేకుండా అక్కడ ఉన్నటువంటి కన్స్ట్రక్షన్ వేస్ట్ పెట్టి వ్యర్థ పదార్థాలు CRZ ప్రాంతంలో డంప్ చేశారని క్లియర్గా వచ్చింది. నా ఉద్దేశంలో అటువంటి ఉల్లంఘనలు ఉంటే నా ఉద్దేశంలో పర్యావరణ మంత్రిత్వ శాఖ వారు ఇప్పటికే ఆ క్లియరెన్స్ వెనక్కి తీసుకోవాలి. కానీ హైకోర్టులో కేసు ఉండడం వల్ల చేయలేదు వాళ్ళు. ఇప్పుడు హైకోర్టు ఏమన్నారంటే మీకు మేము టైం ఇస్తున్నాం, దీని మీద మీరు చర్యలు తీసుకోండి అని. నేను ఈరోజు ఉదయం రాసిన ఉత్తరం ఏంటంటే ముందు ఉత్తరాలన్నిటికీ వాళ్ళ దృష్టికి తీసుకొస్తూ, అయ్యా, ఒకటి, ఈ 3-4 ఉల్లంఘనలు సుప్రీంకోర్టు వాళ్ళు 9 ఎకరాల కన్నా ఎచ్చుంటే అది పనికి రాదు, మేము ఒప్పుకోం అని. వీళ్ళు 9 ఎకరాలు ఎక్సీడ్ అయిపోయారు. అలాగే అది CRZలో ఉంది. డంపింగు, ఈ వ్యర్థ పదార్థాలు, ఇవన్నీ ఉల్లంఘనలు ఉన్నాయి. కనుక ఆ కారణంగా దాని మీద ఈ పర్యావరణ మంత్రిత్వ ముందు ఇచ్చినటువంటి CRZ క్లియరెన్స్ వెనక్కి తీసుకోవాలి. అంతకన్నా ఈ హైకోర్టు ముందు రాని కొన్ని విషయాలు ఉన్నాయి. ఒకటి ఏంటంటే ఆ CRZ క్లియరెన్స్లో బోర్వెల్స్లోంచి
ఈ కన్స్ట్రక్షన్ వర్క్ అయినప్పుడు నీళ్లు తీసుకోవద్దని అన్నారు. కానీ వీళ్ళు తీసుకున్నారు నాకు తెలిసినంత మట్టుకు. అది ఎప్పటి నుంచో రాసుకొస్తున్నాను నేను. అదొకటి. మరి రెండవది ఏంటంటే వాళ్ళకి తెలియని, అంటే హైకోర్టు ముందుకు రాని విషయం, ఈ సిఆర్జెడ్ క్లియరెన్స్ అనేది టూరిజం యాక్టివిటీ కోసమే చేశారు. అది టూరిజం డెవలప్మెంట్ కార్పొరేషన్, అక్కడ ఉన్న బిల్డింగ్స్ టూరిజం యాక్టివిటీ కోసమే అది క్లియరెన్స్ ఇచ్చారు. ఇప్పుడు నేను విన్నది ఏంటంటే ఈ కొండ మీదకి మన ఈ సెక్రటేరియట్, ఆంధ్రప్రదేశ్ సెక్రటేరియట్, మన ముఖ్యమంత్రి గారి కార్యాలయం ఋషికొండ కొండ మీదకి వస్తున్నాయనేటువంటి కొన్ని రూమర్స్ వచ్చాయి. అలాగైతే అది ఇంకొక ఉల్లంఘన. ఎందుకంటే ఆ క్లియరెన్స్లో అది టూరిజం కోసం ఉంది, ఇంకొక పర్పస్ దాన్ని డైవర్ట్ చేయడానికి వీల్లేదు. అంటే ఇప్పటికే మీరు చెప్పినట్టుగా రాష్ట్ర ప్రభుత్వ ప్రధాన కార్యదర్శి జవహర్ రెడ్డితో కూడిన కమిటీని రాష్ట్ర ప్రభుత్వం ఏర్పాటు చేసింది. ముఖ్యమంత్రి గారి క్యాంపు కార్యాలయం అంటే ట్రాన్సిట్ ఆఫీస్కి ఇది చాలా అనువుగా ఉంది, ముఖ్యమంత్రి గారి నివాసానికి కూడా అనువుగా ఉందనేసి నిన్న ముఖ్యమంత్రి దగ్గర జరిగిన సమీక్షలో వాళ్ళు నిర్ణయించడం జరిగింది. దీన్ని మనం ఏ రకంగా మీరు వైలేషన్ కింద చెప్తున్నారు, దాన్ని ఎట్లా? అంటే ఇప్పుడు ట్రాన్సిట్ అకామిడేషన్ అంటారు. ఆ ట్రాన్సిట్ అకామిడేషన్ నెక్స్ట్ 3 సంవత్సరాలు 4 సంవత్సరాలు ఎక్స్టెండ్ చేయడం. కానీ ఇన్ ప్రిన్సిపల్ ఏంటంటే సిద్ధాంతపరంగా అది టూరిజం కోసమే ఉపయోగించాలి, ట్రాన్సిట్ అకామిడేషన్గా ఉపయోగించడానికి వీర్లేదు. అది కొత్త ఉల్లంఘన. సో నేను రాసింది ఏంటంటే కార్యదర్శి గారికి, అయ్యా ఇన్ని ఉల్లంఘనలు ఉన్నాయి, కొత్తగా ఈ కార్యాలయం వస్తుంది. ఈ నిపుణుల కమిటీలో చాలా క్లియర్గా సిఆర్జెడ్ వైలేషన్స్ కనిపిస్తున్నాయి. సుప్రీంకోర్టు ఆర్డర్ ఉల్లంఘించారు ఏకరేజ్. అలాగే ఏదైతే వాళ్ళు ఎక్స్టెన్షన్ చేశారో అదంతా సిఆర్జెడ్లో ఉంది, వ్యర్థపదార్థాలు సిఆర్జెడ్లో ఉన్నాయి. కనుక క్లియరెన్స్ని వెనక్కి తీసుకోవాలి. రెండవది ఏంటంటే ఇదంతా పబ్లిక్ మనీ, ఇది ఏపీ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ డబ్బు అంతా ప్రజల డబ్బులు అవి. అది వాళ్ళు ఏం చేశారు, అక్కడ ఉన్నటువంటి అధికారులు చట్టాలను ఉల్లంఘించారు. అలాగే కేంద్ర పర్యావరణ మంత్రిత్వ శాఖ వారి అథారిటీని కూడా ఖాతా చేయకుండా ఇది చేశారు. ఇన్ని విధాలుగా వాళ్ళు వైలేట్ చేయడం వల్ల టూరిజం డెవలప్మెంట్ కార్పొరేషన్ మీద హెవీగా ఒక పెనాల్టీ వేసి అది ఏదైతే ఆఫీసర్స్ రెస్పాన్సిబుల్ వారి దగ్గర నుంచి కలెక్ట్ చేయాలి. ఎందుకంటే ఏపీ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ ఇస్తే మన డబ్బు అది వాళ్ళ దగ్గర నుంచి అంటే వాళ్ళే చేశారు తప్పులు. ఇదే కాకుండా నేను చెప్పింది ఏంటంటే ఈ కేరళలో కొచ్చిన్ దగ్గర మారాడు అపార్ట్మెంట్స్ అని మల్టీ స్టోరీ బిల్డింగ్స్ ఉన్నాయి, ఫ్లాట్స్, అవన్నీ సిఆర్జెడ్ వైలేషన్లో వచ్చాయి. అది సుప్రీంకోర్టుకి వెళ్ళినప్పుడు సుప్రీంకోర్టు ఏమన్నారంటే ఎక్కడైతే సిఆర్జెడ్ వైలేషన్ అయిందో, ఉల్లంఘన అయిందో అటువంటి బిల్డింగ్స్ ఉండడానికి వీల్లేదు, దాన్ని డిమాలిష్ చేయమన్నారు. అప్పుడు అక్కడ మారాడు ఫ్లాట్ ఓనర్స్ అందరూ గొడవ చేశారు. అయినా కూడా సుప్రీంకోర్టు చట్ట ఉల్లంఘనే, ఇది డిమాలిష్ చేయాలని చేయించారు. సో నేను చెప్పింది ఏంటంటే ఆ సుప్రీంకోర్టు డెసిషన్ ప్రకారం ఒక సిఆర్జెడ్ వైలేషన్ ఉంటే బిల్డింగ్ని డిమాలిష్ చేయాలి. వాళ్ళందరూ పాపం ఫ్లాట్ ఓనర్స్కి లాస్ వచ్చింది. మరి అదే లాజిక్తో ఇక్కడ ఏపీ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ పబ్లిక్ సంస్థ అది, అందులో మరి ఎక్స్ట్రా ఈ ఏరియాస్ మీద కట్టితే ఆ కట్టడాలు మీరు ఐడెంటిఫై చేయండి, ఎంతవరకు ఎక్సెస్ వచ్చిందో అవన్నీ డిమాలిష్ చేయాలి. మీరు డిమాలిష్ చేయాలి, చాలా ఇంపార్టెంట్. ఎందుకంటే వాళ్ళకు ఒక చట్టం, మీకు ఒక చట్టం కాదు ఇది. అందులో సుప్రీంకోర్టు వాళ్ళకు అది జడ్జిమెంట్ అది. కనుక అలాగ మీరు డిమాలిష్ చేయకపోతే మేము కొంతమంది మళ్ళీ కోర్టును ఆశ్రయిస్తాం. ఇది మీ బాధ్యత, మేము రిక్వెస్ట్ చేయడం లేదు, ఇది మీ బాధ్యత. ఇది ఎందుకంటే మినిస్ట్రీ ఆఫ్ ఎన్వైరన్మెంట్ వారు పర్యావరణ పరిరక్షణ చట్టం, దాని కింద వేసినటువంటి సిఆర్జెడ్ నిబంధనలు, వీటన్నిటికీ వాళ్లే కస్టోడియన్. ఇప్పుడు రేపు వాళ్ళు కానీ ఇందులో రిలాక్స్ చేస్తే ఇదే ఏపీ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ ఇంకా కొడుతుంది. మిగిలిన వాళ్ళు చూసి ప్రైవేట్ వాళ్ళు చేస్తారు. మీరు ఒక తప్పుని మీరు కండోన్ చేస్తే మిగిలిన వాళ్ళంతా చేస్తారు, చేయొచ్చు. మరి అక్కడ మారాడు ఫ్లాట్స్లో మరి సుప్రీంకోర్టు ఆ జడ్జిమెంట్ ఇచ్చారు. మీరు కానీ చేయకపోతే, డిమాలిష్ చేయకపోతే మీరు సుప్రీంకోర్టు జడ్జిమెంట్ని కించిపరిచినట్టు. ఈ సందర్భంగా ఒక చిన్న విషయం, ఇప్పుడు జగన్ ముఖ్యమంత్రి అయిన తర్వాత మొట్టమొదటి సమావేశం ఆ ప్రజావేదిక దగ్గర నిర్వహించి ఇది నదీ తీర చట్టాన్ని ఉల్లంఘించింది, ప్రభుత్వమే ఉల్లంఘనలకు పాల్పడితే ఎట్లాగా అని చెప్పి దీన్ని డిమాలిష్ చేయాలనేసేమో ఆయన నిర్ణయం తీసుకొని అది చేసి ఆ ప్రజావేదికను కూల్చారు. అదే సందర్భంలో ఇప్పుడు మనం చూస్తున్నాం ఋషికొండ అన్ని నిబంధనలు ఉల్లంఘించి కడుతున్నారనేసేమో ఇప్పుడు వరకు ఉన్న నిపుణుల కమిటీ కూడా తేల్చింది. దీన్ని మనం ఎట్లా చూడాల్సి అంటారు? ఎట్లా అంటేనండి, నా అనుభవంలో మన ఆంధ్రప్రదేశ్లో రాష్ట్రంలో ఏపీ కోస్టల్ జోన్ మేనేజ్మెంట్ అథారిటీ అని చాలా సీనియర్ ఆఫీసర్స్ ఆధ్వర్యంలో ఉంది. అలాగే డిస్ట్రిక్ట్ కోస్టల్ జోన్ మేనేజ్మెంట్ అథారిటీ. మరి వీరంతా పడుకున్నారా? వీళ్ళంతా ఇవన్నీ చూస్తూ వాళ్ళు కూడా పార్టీయే కదా. మరి అవన్నీ ఆ బిల్డింగ్స్ అన్నీ కూడా సుప్రీంకోర్టు మారాడు కేరళ కేసు ప్రకారం అవి కూడా డిమాలిష్ చేయాలి కదా. ఇప్పుడు దానికైన ఖర్చులు కూడా ఎవరైతే ఈ ఆఫీసర్లు ఉన్నారో
పెద్ద పెద్ద జీతాలు తీసుకుంటూ, ఆ జీతాలన్నీ మనవి, ప్రజల తాలూకు మన తాలూకు ట్యాక్స్ రెవెన్యూ అది తీస్తూ వాళ్ళు పెద్ద శాలరీస్తో ఉండి మరి ఈ చట్టాలు అన్నీ వైలేట్ చేస్తుంటే మీరు కూడా దాంట్లో పార్టీ అయ్యారే. నా ఉద్దేశంలో వాళ్ళందరి మీద కూడా యాక్షన్ తీసుకోవాలి. నేను ఎన్నో మాటలు రాశాను. నేను కేంద్ర పర్యావరణ మంత్రిత్వ శాఖ వారికి రాశాను. ఇలాగ ఏపీ కోస్టల్ జోన్ మేనేజ్మెంట్ అథారిటీ వారు ఏమీ చేయడం లేదు, వాళ్ళు అక్కడ కూర్చుని గవర్నమెంట్ ఏం చెప్తే వాళ్ళు తలూపు చేస్తున్నారు, వాళ్ళకి ఎక్కడ ఇండివిజువల్గా వాళ్ళకేమీ వాళ్ళ అథారిటీ యూజ్ చేయడం లేదని. కనుక నేను ముఖ్యమంత్రి గారికి నేను చేసే విజ్ఞప్తి ఏంటంటే, అయ్యా మీరు రాజ్యాంగానికి చట్టానికి బద్దులు. మేము ఏదో కొండ మీద కూర్చొని నేను ఈ రాష్ట్రాన్ని ఏలుతా అంటే పనికిరాదు. ప్రజల్లో ఉండవలసిన ముఖ్యమంత్రి అనేవాడు ప్రజల్లో ఉండాలి, గవర్నమెంట్ అనేది ప్రజల్లో ఉండాలి, గడపకి రావాలి. కొండ మీద కూర్చొని ఏలే ప్రజాస్వామ్యం కాదు ఇది. ఇది అందరికీ వర్తిస్తుంది. రేపు ఇంకేమన్నా ముఖ్యమంత్రి వస్తే ఆయనకు కూడా వర్తిస్తుంది, మన ప్రధానమంత్రికి కూడా వర్తిస్తుంది.